అబ్బా అబ్బా సమ్మన్లాగా ఎలా దొరుకుతున్నావు అయ్యా తినకుండా ఏంటో డొల్లకి ఏంటో లాభం అయ్యా సోఫా నానా అలాగ అలవాటు చేసుకుంది మొదటి నుంచి. ఇప్పుడు మనం ఈ కోయడం మొదలు పెట్టగానే ఆవిడే డ్రాయర్ తీసేసుకుందాం. అది సరిగ్గా వెనక్కి జరపలేదంట, పెట్టు నేను కూడా తింటానే. తగిలిందా గుండు? వెరీ గుడ్. ఒకసారి is a divinely sent messenger of God to Taylor University and to Africa. He thought he was coming over here to prepare himself for his mission to his people. But his coming was to prepare Taylor University for her mission to the whole world. All the myths అసలు and వచ్చేది అసలు yet simple things. చెయ్యలాగెళ్ళేది కదా.